옛날 옛날 아주 먼 옛날 깊은 산골에 마음씨 착한 나무꾼 총각이 살았어요. 昔々、ある深い山あいに、心の優しい木こりの若者が住んでいました。 어느 날 나무를 하러 산에 간 나무꾼은 냇가에서 길을 잃은 아기 사슴을 발견했어요. ある日、木を切りに山に行った木こりは川辺で道に迷った小鹿を見つけました。 불쌍한 마음에 아기 사슴을 집으로 데려와 정성껏 돌봐주었답니다. かわいそうな気持ちで小鹿を家に連れてきて、心を込めて面倒を見てくれました。 총각의 따뜻한 보살핌 덕분에 아기 사슴은 무럭무럭 자랐고 둘은 둘도 없는 친구가 되었어요. 独身男性の温かい世話のおかげで、小鹿はすくすくと育ち、二人はかけがえのない友達になりました。 그러던 어느 날 아기 사슴이 슬픈 표정으로 총각에게 말했어요. そんなある日、小鹿が悲しい表情で独身男性に言いました。 사실 저는 하늘나라 선녀님의 딸이에요. 実は私は天の国の仙女様の娘なのです。 나쁜 마왕 때문에 인간 세상에 숨어 지내고 있었답니다. 悪い魔王に追われて、人間の世界に隠れていたのです。 이제 마왕이 저를 찾으러 올 거예요. もうすぐ、魔王が私を探しに来ます。 걱정된 총각은 아기 사슴을 꼭 껴안으며 말했어요. 心配になった青年は小鹿をぎゅっと抱きしめながら言いました。 내가 널 지켜줄게. 절대 마왕에게 널 뺏기지 않아. 私が君を守ってあげる。絶対魔王に君を奪われない。 마침내 마왕이 나타나 아기 사슴을 데려가려 했지만 총각은 용감하게 맞서 싸웠어요. ついに魔王が現れ、小鹿を連れて行こうとしましたが、独身男性は勇敢に立ち向かい戦いました。 결국 총각의 용기와 착한 마음씨에 감동한 하늘나라 선녀님이 나타나 마왕을 물리치고 結局、独身男性の勇気と優しい心に感動した天国の天女様が現れ、魔王を退け、 아기 사슴을 하늘나라로 데려갔답니다. 小鹿を天国に連れて行きました。 선녀님은 총각에게 감사의 표시로 소원 하나를 들어주겠다고 했어요. 天女様は独身男性に感謝の印として願いを一つ叶えてあげると言いました。 총각은 주저없이 우리 마을 사람들이 모두 건강하고 행복하게 살게 해주세요. 라고 빌었고 若者は迷うことなくこう願いました。うちの村のみんなが健康で幸せに暮らせますように。 그 후로 마을에는 항상 웃음꽃이 피어났다고 해요. その日から村にはいつも笑い声があふれるようになったということです。